హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. డిజాస్టర్ మేనేజ్మెంట్ విపత్తు నిర్వహణలో కారకం ఆధారంగా ఏమేమి రకాలను మనం విభజన చేస్తామనేటువంటి 6th పార్ట్లో మనం ఉన్నాం. ఇందులో కారకాన్ని ఆధారంగా చేసుకొని 2 రకాలు చేస్తాం. ఏంటది? ఒకటి మానవ కారకం. మానవ కారకం దీనిని ప్రీవియస్ క్లాసుల్లో కంప్లీట్ చేయడం జరిగింది. రెండో దాన్ని మనం తీసుకుంటే ప్రకృతి కారకం. ప్రకృతి కారకం ఈ ప్రకృతి కారకం అనేటువంటి దాన్ని స్టడీ చేయాల్సింది. ఇందులో ఎన్నో భాగం, మొత్తం ఎన్ని భాగాలు విభజన చేసి దీన్ని స్టడీ చేయాలంటే ఇందులో మొదటిది భూకంపాలు అనేసి అంటాం. భూకంపాలు. ఇందులో రెండో దాన్ని తీసుకుంటే చక్రవాతాలు. మూడో దాన్ని తీసుకుంటే సునామీలు. నాలుగవది వరదలు. ఐదవది కరువులు. అలా ఎర్త్క్వేక్స్, సైక్లోన్స్, సునామీస్, ఫ్లడ్స్ అండ్ డ్రాట్స్. ఈ 5 రకాలు ఏవైతే ఉన్నాయో 5 రకాలు ప్రకృతి కారకంగా సంభవించేటువంటి విపత్తులు. ఈ ప్రకృతి కారకంగా సంబంధించేటువంటి విపత్తుల్లో మొదటి దాన్ని మనం స్టార్ట్ చేద్దాం. భూకంపాలకు సంబంధించినటువంటి వివరణ. ఏమంటే దీన్ని భూకంపాలు. ఈ భూకంపాలు అనేటువంటి దాన్ని ఎన్ని రకాలుగా విభజన చేసి మనం స్టడీ చేయాల్సింది. అయితే చాలా వరకు బుక్స్ల్లో మనకి ఏదైతే ఇస్తున్నారో దాన్ని గుడ్డిగా నమ్మేసి మనోళ్ళు ఇచ్చిన డేటాను పట్టుకునేసి ఒకటే డేటా స్టడీ చేస్తున్నారు. ఏ ఇయర్లో, ఏ ప్రాంతంలో ఏ భూకంపం వచ్చింది, ఎంతమంది చనిపోయారు. ఈ లిస్ట్ తీసుకొని మనోళ్ళు ఏం చేస్తారంటే బుక్కులలో 4-5 పేజీలు ఇస్తారు. ఇక నోటిఫికేషన్ పడింది, ఎగ్జామ్ దగ్గర పడింది. ఇప్పుడు మనోళ్ళు ఏం చేస్తారంటే పోయి డిజాస్టర్ మేనేజ్మెంట్ అనేటువంటి పుస్తకాన్ని ఎత్తుకుతారు. ఇక అప్పుడు ఎప్పుడుదో పాత పుస్తకానికి పైన కొత్త కవర్లను తీసి దాన్ని అంటించి మార్కెట్కి పంపిస్తారు పబ్లిషర్స్. అలా పబ్లికేషన్స్లో జరిగినటువంటి ఈ విషయాన్ని మనోళ్ళు గమనించక చూడంగానే కొత్తగా కనిపిస్తుంది. ఇప్పుడు మనకి విఆర్ఓ, విఆర్ఏ అయితే దానిపైన విఆర్ఓ, విఆర్ఏ స్పెషల్ ఏంటది డిజాస్టర్ మేనేజ్మెంట్ అనేసి ఇస్తారు. అదే పంచాయతీ సెక్రటరీ పెడితే పంచాయతీ సెక్రటరీ స్పెషల్ అని మళ్ళీ కింద ఏం చేస్తారనేసి అంటే డిజాస్టర్ మేనేజ్మెంట్ ఇస్తాడు. ఫారెస్ట్ డిపార్ట్మెంట్ పడిందంటే ఫారెస్ట్ డిపార్ట్మెంట్ స్పెషల్ అని మళ్ళీ ఏం చేస్తారనేసి అంటే ఇదే ఇస్తాడు. పైన కవర్ మార్చడమే. మనకు ఆ విషయం తెలుసా? తెలియదు. అది తీసుకుంటాడు, చూస్తాడు, అబ్బా డిజాస్టర్ మేనేజ్మెంట్ మామూలు లేదు, పుస్తకం ఈ మందాని ఉంది, ఎంత 300 అయినా పర్లేదు కొనేస్తాని కొని తీసుకొని పోతాడు. అందులో 4-5 పేజీలు ఒక్కొక్క దానికి డేటా ఇస్తాడు. ఇప్పుడు 1969లో జరిగిన భూకంపం, 1871లో జరిగిన భూకంపం, 1608లో జరిగిన భూకంపం అని లీస్ట్ ఇచ్చుకుంటా 1998, 2020, 2021 ఏ దేశంలో జరిగింది తెలుసా అనుకుంటే ఇస్తాడు ఆయన. ఈ లీస్టును మనల్ని తీసుకొని అబ్బబ్బబ్బా ఏమి లీస్టు మామూలు లేదు పట్టని దీన్ని ఏం చేస్తారనేసి అంటే ఆ లీస్టును పట్టుకొని హార్డ్ వర్క్ చేస్తారు. లీస్ట్ మీద ఏ బిట్ వచ్చినాయి చెప్పండి. ఇప్పుడు ప్రీవియస్ క్వశ్చన్లు మనం స్టడీ చేసినావా, అది చేయాలి. వాటి మీద ఇంతవరకు క్వశ్చన్స్ రాలేదు. మనకి కాన్సెప్ట్ మీద వస్తాయి క్వశ్చన్స్. ఈ భూకంపాలు భారతదేశంలో రావడానికి ప్రధాన కారణం ఏంటన్నాడు. ఈ బిట్ అడగండి, ఎవరు చెప్పారు? ఇంకా కారణం ప్రధానమైనది ఏంటి? ముందుగా భూకంపం అంటే ఏమిటి, భూకంపాలకు కారణం ఏమిటి, వీటి మీద క్వశ్చన్స్ వస్తున్నాయి మనకి. ముందుగా భూకంపాలని ఎన్ని భాగాలుగా స్టడీ చేస్తే అందులో ఉన్న బిట్ మిస్ అవ్వకుండా ఉంటుంది. ఫస్ట్ భూకంపాలు రకాలు ఇక్కడ రాద్దాం, ఎప్పుడు ఉండాలి కాబట్టి మనకి. ఫస్ట్ అసలు పరిచయం చేసుకుందాం. పరిచయం, భూకంపం అంటే ఏంటి. రెండోది భూకంపం రావడానికి అసలు కారణాలు ఏంటి. కారణాలు, భూకంపాన్ని మనం పరిచయం చేసుకోవాలి. రెండోది రావడానికి గల కారణాలు ఏంటో తెలుసుకోవాలి. తర్వాత నాభి ఆధారంగా భూకంపాల యొక్క ప్రభావం ఎలా ఉంది, అందుకే నాభి, భూకంప నాభి రకాలు అనేసి అంటాం. భూకంప నాభి రకాలు అనేటువంటిది మూడవది. తర్వాత భూకంప తరంగాలు రకాలు. ఆ తరంగాలు ఇప్పుడు నాభి నుంచి పుట్టుకొని తరంగాలు వస్తాయి. ఆ తరంగాల వల్ల ఏ తరంగాల వల్ల ఎక్కువ నష్టం జరుగుతుంది, ప్రాణ నష్టం, ధన నష్టం, బిట్లు వచ్చేటువంటి ఇవి. ఏ నాభి వల్ల ఎక్కడి నుంచి ఎక్కడి వరకు ఉంటే అధిక నష్టం ఉంది, అల్ప నష్టం ఉంది,
వీటి మీద వీటిలో వస్తున్నాయి మనకి. ఇవి తెలియదు, ఇవి తెలియాలి. ఏంటి? తరంగాలు, భూకంప తరంగాలు రకాలు, భూకంప తరంగాలు రకాలు. దీని తర్వాత భారతదేశంలో భూకంప మండలాలు, భారతదేశంలో భూకంప మండలాలు, భూకంప మండలాలు. అత్యంత ఎక్కువ భూకంపాలు వచ్చే మండలం ఏంటి, తక్కువగా వచ్చే మండలం ఏంటి, అసలు ఎన్ని జోన్స్గా మనం డివిజన్ చేసుకున్నాం అనేటువంటి మండలాలు తెలియాలి. దీంట్లో 6వ దాన్ని మనం తీసుకుంటే భూకంపాలని ఎలా లెక్కిస్తున్నాం, దీని మీద కూడా బిట్లు వచ్చినాయి. భూకంపాల యొక్క లెక్కింపు అనేటువంటిది. దీంట్లో 2వ రకం సాధారణంగా భూకంపాల లెక్కింపు, భూకంపాలను సాధారణంగా లెక్కింపు, సాధారణంగా లెక్కింపు. ఇదేంటి సార్ ఇక్కడ భూకంపాల లెక్కింపు రాశారు కదా అనేసి అంటే, ఇదేమో మనం ఎలక్ట్రానిక్ పరికరాలను ఉపయోగించుకుంటూ కెమికల్స్ని ఉపయోగించుకుంటూ కౌంట్ చేసేది. ఇది సాధారణంగా జనరల్గా మనం ఎలా గుర్తించాలి అనేటువంటిది 2 రకాలు ఉంటాయి ఇందులో. దీని మీద బిట్లు వచ్చినాయి, దీని మీద కూడా బిట్లు వచ్చినాయి. అందుకోసమనే 2 విడివిడిగా చూద్దాం మనం. 8వ భాగాన్ని మనం తీసుకుంటే ఎలాంటి చర్యలు తీసుకోవాలి, జాగ్రత్తలు ఏంటి, తీసుకోవాల్సిన జాగ్రత్తలు, తీసుకోవలసిన జాగ్రత్తలు. ఈ జాగ్రత్తలు ఏంటి అనేటువంటి చూడాలి. ఇక లాస్ట్ ఏ చర్యలు తీసుకుంటే వాటి నుంచి మనం తప్పించుకోగలుగుతాం. ఉపశమన చర్యలు, ఉపశమన చర్యలు లేదా ఉపశమన వ్యూహాలు అనేసి అంటాం. ఇవి మనకున్నటువంటి 9 భాగాలు భూకంపాన్ని స్టడీ చేయటంలో. ఒకసారి చూద్దాం. పరిచయం, కారణాలు, నాభి రకాలు, భూకంప నాభి రకాలు, భూకంప తరంగాలు రకాలు, భారతదేశంలో భూకంప మండలాలు, భారతదేశంలో లేదా అసలు భూకంపాలను ఎలా లెక్కిస్తాం, భూకంపాల లెక్కింపు, భూకంపాలను సాధారణంగా ఎలా లెక్కిస్తాం, భూకంపాల సాధారణమైన లెక్కింపు, తీసుకోవాల్సినటువంటి జాగ్రత్తలు, ఉపశమన వ్యూహాలు అనేటువంటివి కనిపిస్తాయి. ముందుగా ఇందులో ఉన్నటువంటి భూకంపాలు పరిచయం అనేసి అంటాం. ఇంట్రొడక్షన్. భూకంపాలు అనేసి అంటే అసలు ఎలా సంభవిస్తున్నాయి అనే దాని మీద కొంచెం అవగాహన కలిగి ఉంటే తప్ప వీటి లోపలికి వెళ్ళిన కొద్దీ మనకి తెలియదు. భూకంపాలు అనేటువంటి వాటిని పరిచయం మనం చేసుకోవాలనేసి అంటే భూమి యొక్క అంతర్భాగం మనకు తెలిసి ఉండాలి. భూమి అంతర్భాగంలో ఏముంది అనేసి అంటే భూ అంతర్భాగంలో రసాయనిక మార్పులు ఏం జరుగుతున్నాయట, రసాయనిక మార్పులు ఒకటి. రెండోది రేడియో ధార్మిక విచ్చిత్తి, రేడియో ధార్మిక విచ్చిత్తి. ఒకటేమో రసాయనిక మార్పులు అన్నాం, రెండవది రేడియో ధార్మిక విచ్చిత్తి అనేసి అన్నాం. మరి దీంట్లో మూడవది తీసుకుంటే రసాయనిక మార్పులు జరగాలన్నా రేడియో ధార్మిక విచ్చిత్తి జరగాలన్నా ప్రధానమైనటువంటిది మాగ్మా యొక్క కదలికలు. అంటే అది కూడా మన కారణమే, మాగ్మా కదలికలు. భూ అంతర్భాగంలో రసాయనిక మార్పులు, రేడియోధార్మిక విచ్చిత్తి, మాగ్మా కదలికల వలన ఏంటంటే వీటి వలన ఆకస్మికంగా సంభవించే అలజడి, ఆకస్మికంగా సంభవించే అలజడి ఏదైతే ఉందో ఈ అలజడిని మనం కంపన తరంగం అంటాం, కంపన తరంగాలు అని పిలుస్తాం అంటారు. చూడండి ఒకసారి. భూ అంతర్భాగంలో రసాయనిక మార్పులు, రేడియోధార్మిక విచ్చిత్తి, మాగ్మా కదలికల వలన ఆకస్మికంగా సంభవించే అలజడిని కంపన తరంగాలు అనేసి అంటారు. ఈ కంపన తరంగాలు ఏవైతే ఉన్నాయో అవి రాతి పొరల్లోకి లేదా శిలా ఆవరణలోకి ప్రవేశించినప్పుడు కలిగేటువంటి ఆ యొక్క షేక్నే మనం ఏమని చెప్పాలంటే భూకంపాలు. ఏంటంటే ఈ కంపన తరంగాలు
ఏమంటాం? శిలా ఆవరణం. ఒకవేళ శిలా ఆవరణం అని ఇవ్వకపోతే రాతి పొర అని ఇస్తాడు. రాతి పొరలు గుండా ప్రయాణించినప్పుడు ఏమవుతుంది? మనకి కంపించడం జరుగుతుంది. కంపిస్తుంది. ఈ యొక్క తరంగాలు ఆ యొక్క రాతి పొరలకి శిలావరణకి వెళ్ళినప్పుడు కంపిస్తుంది. ఇలా కంపించడాన్ని ఏమంటున్నాం మనం? భూకంపం అనేసి అంటున్నాం. ఇది లెక్క. భూ అంతర్భాగంలో రసాయనిక మార్పులు, రేడియోధార్మిక విచ్చిత్తి, మాగ్మా కదలికల వలన ఆకస్మికంగా సంభవించే అలజడిని కంపన తరంగం అంటాం. ఈ కంపన తరంగాలు అనేటువంటి ఏం చేస్తున్నాయి? శిలా ఆవరణలోకి లేదా రాతి పొరలోకి ప్రవేశించి వాటి గుండా ప్రయాణం చేస్తున్నప్పుడు కంపించడం ప్రారంభమవుతుంది. అలా కంపించడాన్ని మనం భూకంపం అనే పేరుతో పిలుస్తున్నాం. కంపించడానికి పేరు పెట్టినాం, అది భూకంపం. ఏంటి సార్ అసలు ఎట్ట జరుగుతుంది ఏంది అనేసి అంటే ఒక్కసారి మనం ఒక చిన్న మ్యాప్ పాయింటింగ్ని స్టడీ చేద్దాం. మనకు కొంచెం మంచి అవగాహన రావాలంటే తప్పదు. భూకంపాలు అనేటువంటిది చాలా పెద్ద టాపిక్, చాలామంది భయపడేటువంటి టాపిక్ కూడా ఇది. ఇది భూమి. దీంట్లో మనం ఏం చేద్దామంటే ఇలా తీసుకుందాం. ఇవి కొండలు. ఇలా మనకి ఏంటి అనేసి అంటే ఇలా ఉంది. ఈ ప్రాంతం నుంచి మనం తీసుకుంటే ఇది భూమి యొక్క ఉపరితలం అనేసి అంటాం. ఇది ఉపరితలం. ఈ ఉపరితలానికి కింది భాగంలోకి వస్తే ఇక ఈ భాగం అంతా కూడా, ఈ భాగం ఏదైతే ఉందో దీనిని ఏమంటాం అనేసి అంటే భూపటలం అనేసి అంటాం. ఇది పటలం. ఈ ప్రాంతంలోకి వస్తే ఇదంతా, దీన్ని భూప్రావారం అనేసి అంటాం. ఇదేమో భూపటలం, ఇది భూప్రావారం, ఇదేమో భూకేంద్రం అనే పేరుతో పిలుస్తాం. భూకేంద్రం. మనకి ఎన్ని భాగాలు ఉన్నాయంటే 3 భాగాలు. ఈ 3 భాగాలలో ఈ ఉపరితలం, భూపటలం, భూప్రావారం, ఈ భూప్రావారాన్ని 2గా తీస్తే ఇది ఎగువ ప్రావారం, దిగువ ప్రావారం అని పిలువబడుద్ది. అయితే ఈ యొక్క ఉపరితలం నుంచి ఎగువ ప్రావారం ఏదైతే ఉందో దిస్ ఇస్ కాల్డ్ ఎగువ ప్రావారం. ఎగువ ప్రావారం. ఈ ఎగువ ప్రావారం పట్టుకున్న దాన్ని శిలా ఆవరణం అనేసి అంటాం. శిలా ఆవరణం. ఈ శిలా ఆవరణం ఏదైతే ఉందో ఆ శిలా ఆవరణంలోనికి ఎవరు ప్రవేశించాలనుకున్నాం? కంపన తరంగాలు అనేసి అన్నాం. కంపన తరంగాలు శిలావరణం లేదా రాతి పొర శిలావరణంలోకి ప్రవేశించాలి. ఎక్కడి నుంచి వస్తున్నాయి? ప్రవేశించాలంటే పైనుంచి వచ్చే ఛాన్స్ ఉందా? లేదు. ఎందుకు? రసాయనిక మార్పులు, రేడియోధార్మిక విచ్చిత్తి, మాగ్మా యొక్క కదలికలు. ఇంతకు మాగ్మా ఎక్కడుంది? ఆ మాగ్మా కదలికల్లో రేడియో విచ్చిత్తి ఎప్పుడు జరుగుతుంది? మొత్తం కూడా అంటే అందులో ఉన్న మూలకాలు కదిలినప్పుడు, కలిసినప్పుడు మనకి విచ్చిత్తి కలిగిద్ది. వాటి వల్ల రాసాయనిక మార్పులు సంభవిస్తాయి. ఈ 3 కలయిక వల్ల మనకి ఏం సంభవిస్తుందంటే కంపన తరంగాలు అనేటువంటి ఉద్భవించబడుతున్నాయి. ఎక్కడ అనేసి అంటే ఈ దిగువ ప్రావారం ఏదైతే ఉందో అక్కడి నుంచి ఇంకో ఈ ప్రాంతాన్ని మనం గమనిస్తే ఎగువ కేంద్రం వరకు ఇక ఈ పార్ట్ మొత్తం కూడా దిస్ ఏరియా, ఇది ఈ ఏరియాలో మనకు మొత్తం కూడా ఏముంటుంది అనేసి అంటే మాగ్మా. దీన్ని శిలాద్రవం అనేసి అంటాం. ఇప్పుడు మనం డాట్స్ పెట్టుకుంది ఏంటంటే ఇది మాగ్మా. ఈ మాగ్మాని మనం ఏమంటామంటే శిలాద్రవము అనేసి అంటాం. ఇందులో వివిధ రకాల మూలకాల నుండి అధికమైనటువంటి వేడిని కలిగి ఉన్నటువంటి ప్రాంతం. ద్రవము అనేసి అంటాం కాబట్టి ద్రవ రూపంలో ఉండి కదులుతూ ఉంటుంది. ఈ కదులుతున్నటువంటిది మొత్తం కూడా పై భాగంలో ఉన్నటువంటి ఈ యొక్క జస్ట్ 1% ల్యాండ్, అంటే మనం అర్థం కావాలంటే పెద్దగా తీసుకున్నాం. ఇది చాలా పెద్దగా ఉంటుంది, ఇది తక్కువగా ఉంటుంది. ఎందుకు అనేసి అంటే ఈ యొక్క శిలా ఆవరణం మొత్తం కూడా 0 to 100 కిలోమీటర్స్ మాత్రమే కనిపిస్తుంది మనకి.
0 to 100 మాత్రమే శిలావరణం. దీని తర్వాత మనకు కనిపించేటువంటిది ఇగో ఈ ప్రాంతం నుంచి ఇదంతా కూడా మనం తీసుకుంటే ఈ భాగం మొత్తం కూడా ఇదేంటి అనేసి అంటే సుమారుగా మనకి ఎంత అంటే 100 నుంచి 5100 కిలోమీటర్ల వరకు కనిపిస్తుంది. అంటే ఎక్కువ తక్కువ, చాలా ఎక్కువ. ఇలా మొత్తం ఇది ఏంటనేసి అంటే అత్యంత ఎక్కువ పెద్ద భూభాగం, ఇది చిన్న భూభాగం. ఇదంతా కూడా ఏమైందంటే దీని మీద ఉన్నటువంటి ఇది జస్ట్ 1%. అలా 1% అయినటువంటి దాన్ని ఇది సుమారుగా మనకి చాలా ఎక్కువ భాగం కలిగి ఉండి ఏం చేస్తుంది అనేసి అంటే ఇది కదులుతున్నప్పుడు పైన శిలావరణం కూడా ఏమైందంటే కదలికలకు గురవుతుంది. ఇలా ఈ భాగంలో ఉన్నటువంటి మొత్తం కూడా చర్యకి మనం ఏమన్నా మాగ్మా కదలికలు, రేడు ధార్మిక విచ్చిత్తి, రసాయనిక మార్పుల వలన ఇక్కడ జనించినటువంటి ఒక శక్తి, ఆ యొక్క శక్తికి పెట్టిన కంపించుకుంటూ వస్తుంది కాబట్టి కంపన తరంగాలు అనేసి అన్నాం. శక్తి, ఈ శక్తి ఫోర్స్ ఏదైతే ఉందో దీన్ని కంపన తరంగం అంటే, ఈ కంపన తరంగం ఇందులో ఎక్కడైనా జన్మించి అది కాస్త ఏమవుతుందంటే ప్రయాణం చేసుకుంటా ఇలా శిలావరణంలోకి వచ్చేస్తుంది. ఇట్లా ఈ శిలా ఆవరణంలోకి వచ్చినప్పుడు, ఆ రాతి పొరలోకి వచ్చినప్పుడు, ఆ రాతి పొరలో మాగ్మా అంటే ద్రవం కాబట్టి అటు ఇటు కదిలింది. ఇక్కడ శిలా పొరలు కాబట్టి ఏమవుతాయంటే గట్టిగా ఉంటాయి. అందులోకి వచ్చినప్పుడు ఏమైంది అనేసి అంటే ఇట్లా షేక్ అవుతుంది అంతా. ఆ పొర మొత్తం కూడా ఆ శిలావరణం షేక్ అవుతుంది. అలా షేక్ అవ్వడాన్నే మనం ఏమంటున్నాం అనేసి అంటే కంపిస్తుంది అనేసి అంటాం. ఆ కంపించడాన్నే భూకంపం అనేసి అంటాం. ఇది అసలు ఏందనేసి అంటే జనించేటువంటి ప్రాంతం సాధారణంగా ఇక్కడ. ఇది ఇలా జనిస్తుంది అనేసి అంటే దానికి కారణం ఇవి రాసాయనిక మార్పులు, రేడు ధార్మిక విచ్చిత్తి, మాగ్మా కదలికల వల్ల శక్తి జనించి అది కాస్త ఏమవుతుందంటే ఉపరితలానికి ప్రయాణం చేసుకుంటూ వస్తుంది. ప్రయాణం చేసే క్రమంలో ఈ మధ్య భాగంలో ఉన్నటువంటి శిలా ఆవరణలోకి ప్రయాణం చేసినప్పుడు ఆ శిలా ఆవరణం షేక్ అవుతుంది, కంపిస్తుంది. అలా కంపించడాన్ని మనం భూకంపం అనేసి అంటున్నాం. కంపించడాన్ని భూకంపం అంటున్నాం. ఇది అసలు ఏంటి పరిచయం చేసుకునే విధానం. మీకు ఇప్పుడు ఒక ఐడియా వచ్చింది అనుకుంటా, భూకంపాలకు అసలు రీజన్ ఏంటి అనే దానికి ముందుగా దాన్ని పరిచయం చేసుకుంటే ఎలా వస్తుందో తెలిసింది. ఇక నెక్స్ట్ వన్, కారణాలు ఏంటి అనే దాన్ని ఒకసారి మనం స్టడీ చేద్దాం. ఇవి తీసేస్తున్నాం, పరిచయం ఓకే కదా, సింపుల్గా చూసేయండి దీన్ని. ఇక దీంట్లో పార్ట్ 2 రెండో చూద్దాం. పరిచయం కంప్లీట్ అయిపోయింది. కారణాలు ఇవే, కాకపోతే ఏంటనేసి అంటే వాటికి ఎక్స్ప్లెనేషన్ ఒకటే కారణం కాదు కాబట్టి వాటికి ఎక్స్ప్లెనేషన్ అనేది మనం వేరుగా చూద్దాం. ఏమేమి ఉంటాయి అనేసి అంటే ఒకటి ఉపరితల కారణాలు, ఒకటి ఉపరితల కారణం. ఉపరితల పరివాహక ప్రాంతంలో ఉండేటువంటి సర్ఫేస్ ఆఫ్ ఎర్త్ అనేసి అంటాం కదా, ఆ పై భాగంలో ఉండేటువంటి కారణాలు ఏంటంటే ఇక్కడ స్టడీ చేస్తాం. రెండోది అగ్నిపర్వతాల కారణం. అగ్నిపర్వత కారణం. అగ్నిపర్వతాలు సంభవించినప్పుడు ఏమైనా భూకంపాలు రావడం ఛాన్స్ ఉందా? అది. తర్వాత పాతాళ సంబంధ కారణం. పాతాళ సంబంధ కారణం. పాతాళము అనేసి అంటే భూమి యొక్క లోపల భాగంలోనే ఇంకా ఎలాంటి సంబంధమైనటువంటి కారణాలు ఉంటాయి అనేదాన్ని మనం స్టడీ చేయాలి. తర్వాత విరూపకారక కారణం. 4th వన్ విరూపకారక కారణం. ఇవి 4 రకాల కారణాలు ఉంటాయి మనకి. జనరల్గా ఒక బిట్టు దీని మీదనే అడిగాడు, ఏది పరిచయం కారణాల మీదనే వచ్చినాయి. భూకంపాలు అనగా అని కింద ఇచ్చి వాటి కింద ఆప్షన్లు ఇచ్చినప్పుడు ఆప్షన్లలో ఆన్సర్ ఏంటి అనేసి అంటే దీన్ని వైపరీత్యాలుగా మనం పిలవడం జరుగుతుందని ఇచ్చాడు. ఆప్షన్ను బట్టి మనకు ఆన్సర్ మారుతూ ఉండాలి. భూకంపాలు అని ఏమిటి అనేసి అంటే జనరల్గా వైపరీత్యాలు అనేటువంటిది అక్కడ ఉన్న ఆప్షన్లో ఆన్సర్ మనకి. అయితే దీనికి సంబంధించినటువంటి భూకంపాలకి ప్రధానమైన కారణం ఏంటి అన్నాడు, అది మనం ఎవ్వరం పెట్టం. ఇది విరూపకారక కారణము అనేది 99% పెట్టాం. కానీ ఉపరితల కారణం జరిగిన, అగ్నిపర్వత కారణం జరిగిన, పాతాళ సంబంధ కారణం జరిగిన ఈ 3 కారణాలు దీని మీద డిపెండ్ అయి ఉంటాయి అనేసి అంటే విరూపకారకమైనటువంటి కారణం మీద. ఇలా మనకేంటనేసి అంటే భూకంపాలు రావడానికి ప్రధాన కారణం విరూపకారక కారణము అనేది మనం గుర్తుపెట్టుకోవాల్సిన విషయం. ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో మనకు బిట్లు పడుతున్నప్పుడు బిట్లు మిస్ అవ్వకుండా మనం స్టడీ చేయాలి. అది మనకు కావాల్సింది.
ఇక చూద్దాం ఉపరితల కారణము అనేసి అంటే ఏంటి. జనరల్గా భూ ఉపరితలంలో ఉన్నటువంటి రెండు ఖండ పలకలు అనేటువంటి ఢీ కొట్టినప్పుడు మనకి షేక్ అవుతుంది కదా, ఆ షేకింగ్నే మనం కంపించడం అంటాం. ఆ కంపించడం వల్ల ఉపరితలంలోనే మనకి భూకంపాలు వస్తాయి. ఒకటి ఏంటి అనేసి అంటే ఖండ పలకలు ఢీ కొనడం, ఖండ పలకలు ఢీ కొనడం. దీన్ని ఎగ్జాంపుల్గా తీసుకోవాలంటే మన హిమాలయాలు, అటు చైనీస్ అనేటువంటి పలక, ఇటు పక్కనేమో ఇండో అనేటువంటి పలక. చైనీస్ పలక ఇండో పలక రెండు ఢీ కొట్టినప్పుడు మనకి భూకంపాలు అనేటువంటి హిమాలయాలలో అధికంగా సంభవించబడుతున్నాయి. దిస్ ఈజ్ ద రీజన్. ఖండ పలకలు ఢీ కొనడం వల్ల మనకు ఉపరితల కారణమైంది. మరి రెండోది ఏంటి. రెండోది భూకంపాలకి సంబంధించి ఉపరితలమైనటువంటి కారణాలను మనం వెతకాలనేసి అంటే ప్రజెంట్ టెక్నాలజీ డెవలప్మెంట్ అనేటువంటి రెండు పేర్లతోటి భూమిని ఇలా తవ్వి మనం ఏం చేస్తున్నాం అనేసి అంటే అందులో నుంచి మైన్స్ నుంచి అధికమైనటువంటి ఉత్పత్తి తీసుకుంటున్నాం. బొగ్గు, వివిధ రకాలైనటువంటి ఖనిజ సంపద. అలా ఖనిజాల వెలికితీత, ఖనిజాల వెలికితీత ఎట్టయింది సార్ ఇది అని మీకు ఏమైనా డౌట్ వస్తాయి. ఖనిజాల వెలికితీయటాన్ని బట్టే దక్షిణ భారతదేశం పటిష్టమైనది ఉండి కూడా భూకంపం సంభవించింది. ఇల్లందులో ఏముందాడా అనేసి అంటే కోల్ మైన్స్, బొగ్గు గని, కోల్ మైన్స్ బొగ్గు గని. ఈ బొగ్గు గని అనేటువంటిది అక్కడ ఉండడాన్ని బట్టేసి ఆడ అధికంగా తీయడాన్ని బట్టి కొత్తగూడెంలో, ఇల్లందులో ఆ ప్రాంతంలో ఏందనేసి అంటే భూకంపం రావడం జరిగింది. అంటే ఖనిజాల వెలికితీత వల్ల కూడా జరిగింది. లేదు ఇంకోటి ఏంటి ఉపరితల కారణం అంటే అణ్వస్త్ర ప్రయోగాలు చేస్తారు, భూమి లోపల బాంబులను వేల్చడం. అలాంటి వాటి వల్ల కూడా మనకు ఉపరితల కారణాలుగా చెప్పుకోవచ్చు. మరి అగ్నిపర్వత కారణాలు ఏంటి. ఎప్పుడైనా భూకంపం అనేటువంటిది అగ్నిపర్వతం ప్రేలడానికి ముందు కానీ అగ్నిపర్వతాలు ప్రేలిన తర్వాత కానీ రావడానికి ఆస్కారం ఉంది. భూకంపాలు అగ్నిపర్వతం ప్రేలడానికి ముందు కానీ వెనక కానీ సంభవించవచ్చు. ఇది ముందేనా రావచ్చు, వెనకైనా రావచ్చు. ఎందుకు అగ్నిపర్వతాలు వస్తున్నాయని అంటే ఎక్కడి నుంచి రావాలి, భూమి లోపల ఉన్నటువంటి మాగ్మా కదలికల నుంచి. ఒకటేమో ఖండ పలక, ఒకటి సముద్ర పలక రెండు ఢీకున్నప్పుడు ఈ యొక్క సముద్ర పలక కొంచెం మెత్తగాను, అది ఏంటనేసి అంటే కొంచెం వీక్గా ఉండని బట్టేసి ఆ రెండు పలకల మధ్య నుంచి మనకి ఏమైందంటే లావా బయటికి తనుకొని వచ్చేస్తుంది. అలా వచ్చినప్పుడు ఆ లావా వస్తున్నప్పుడు ఖండ పలక ఏమో కానీ ఇటున్నటువంటి శిలాపలక, ఈ ఖండ పలక, సముద్ర పలక అంటే ఖండ పలక చాలా గట్టిగా ఉండి ఏమవుతుంది అనేసి అంటే అది షేక్ అవుతుంది. అలా షేక్ అయినప్పుడు మనకి ఏందనేసి అంటే అగ్నిపర్వతం సంభవించే ముందు కానీ సంభవించిన తర్వాత కానీ భూకంపాలు సంభవించబడతాయి ఆ ప్రాంతంలో. ఇది కూడా కారణమే. పాతాళ సంబంధమైనటువంటి కారణాలు ఏముంటాయి. పాతాళ సంబంధ కారణాలు అంటే ఇందాక మనం పరిచయం చేసుకున్నాం కదా, ఆ పరిచయంలో ఉన్నాయన్నీ దీనికి సంబంధించి. ఏంటి పాతాళ సంబంధమైనటువంటి. ఒకటి రేడియో ధార్మిక విచ్చిత్తి, రేడియో ధార్మిక విచ్చిత్తి. తర్వాత రసాయనిక మార్పులు, రసాయనిక మార్పులు అనేసి అంటాం. దీని తర్వాత మాగ్మాలో కదలికలు, మాగ్మా కదలిక. ఈ కారణాల వల్ల మనకు పాతాళ సంబంధమైనటువంటి కారణం కూడా కనిపిస్తుంది. అయితే మరి విరూపకారక కారణాలు ఏంటి, ఇది మనకు తెలియాలి. ఒకటి ఖండపలక రెండు కూడా ఢీకొనుకోవడం, ఒక ఖండపలక సముద్ర పలక ఢీకొనడం. ఇక్కడికి వస్తే మాగ్మాలో కదలికలు సంభవించినప్పుడు అందులో ఉన్నటువంటి మూలకాల రసాయనిక మార్పులు, అదేవిధంగా ఆ మూలకాల యొక్క రేడియోధార్మిక విచ్చిత్తి, ఇవన్నీ కూడా విరూపకారకమైనటువంటి కారణమా అంటే ఖచ్చితంగా అదే. ఇంతకు విరూప కారణం అంటే ఏంటంటే బలాల మధ్య తేడాలు ఉండడాన్నే విరూపకారకం అనేసి అంటాం. దీని మధ్య అంటే బలాల మధ్య వ్యత్యాసం,
చాలా ఇంపార్టెంట్ ఇది. బలాల మధ్య వ్యత్యాసం, ఆ వ్యత్యాసం అనేటువంటిది కొన్ని వందల నుంచి సంవత్సరాల వరకు మనకి ఏమవుతుంది అనేసి అంటే అలాగే ఉండిపోయి ఆ యొక్క సంపీడన బలాల మధ్య ఉన్నటువంటి వేరియేషన్ అనేటువంటిది సమతా స్థితికి వచ్చేటువంటి క్రమంలో ఇవన్నీ సంభవించబడతాయి అన్నమాట. ఫర్ ఎగ్జాంపుల్ మనకి మాగ్మా అనేది ఉంది. ఈ మ్యాగ్మా అనేటువంటిది పైన ఉన్నటువంటి శిలా ఆవరణంలో ఉన్నటువంటి కండపలక, సముద్ర పలకలు. సముద్రం అంటే వాటర్ కూడా బరువు ఉంటుంది, ఇటు కండపలక అది కూడా బరువు ఉంటుంది. ఈ రెండు బలాలు ఎక్కువగా ఉన్నప్పుడే మనకేమవుతుంది అనేసి అంటే ఈ యొక్క మ్యాగ్మా మీద ఒత్తిడి తీసుకొస్తుంది. ఈ ఒత్తిడి తీసుకొచ్చినప్పుడు ఆ యొక్క సముద్ర పలకండ కండపలకండ సముద్ర పలకలో వేరియేషన్ కనిపించినప్పుడు మనకేమవుతుంది అనేసి అంటే ఆ వ్యత్యాసాన్ని సమకూలనం అంటే సమతలం చేసేటువంటి క్రమంలో ఆ మ్యాగ్మా అనేటువంటిది కదలికలు ఎక్కువగా జరుపుతుంటుంది. ఇప్పుడు వాటర్ అనేటువంటి సమానంగా పెట్టిన తర్వాత ఒకవైపున మనం ఏం చేసినాం అనేసి అంటే కొంచెం బరువుని తీసుకెళ్ళి పెట్టామనుకో, యువతల పక్కన కదలకుండా ఉంటుందా? ఉండదు, అది కూడా కదులుతుంది. ఇలా మనకేంటి అనేసి అంటే ఒక పక్కన బరువు పెట్టి ఇంకో పక్కన బరువు లేకున్నా సరే మన కదలికలు అనేటువంటివి కనిపిస్తాయి. అలా మ్యాగ్మా అనేటువంటి ద్రవ రూపంలో ఉండాలని బట్టి పైన ఉన్నటువంటి గట్టి శిలాపలకైనా ఇంకోవైపు ఉన్నటువంటి సముద్ర పలకలైనా రెండు కండపలకలై ఉండి కూడా వాటి మధ్య వేరియేషన్స్ ఉన్నా సరే అప్పుడు ఏమవుతుంది అనేసి అంటే బరువు అనేది పడుతుంది. వాటి మధ్య సంపీడన బలాల యొక్క వ్యత్యాసం ఏర్పడుతుంది. ఆ వ్యత్యాసాలని సమతులం చేసుకునేటువంటి క్రమంలో ప్రకృతి ఏమవుతుంది అనేసి అంటే మార్పులకు గురవుతుంది. వాటిని రసాయనిక మార్పులు, రేడియోధార్మిక విచ్చిత్తి మార్పులు అనేసి అంటాం. ఈ రెండు మార్పులు గురైనప్పుడు అప్పుడే మనకి ఏమవుతుంది అనేసి అంటే ఆ రెండు కండపలకలు అనేటువంటి ఢీకొట్టుకోవడం జరుగుతాయి, లేదా అగ్నిపర్వతాలు ప్రేరణ జరుగుతూ ఉంటాయి. ఇది ఆ యొక్క కదలికల వల్ల. వాటికి కారణం ఏంటి అనేసి అంటే ఇది విరూపకారక కారణం. సంపీడన బలాలు ఏ బలాలంటివి? భూ అంతర్భాగంలో ఉన్నటువంటి సంపీడన బలాల మధ్య కొన్ని సంవత్సరాల పాటు ఉన్నటువంటి ఆ యొక్క వ్యత్యాసాన్ని సమతులం చేసేటువంటి క్రమంలో ఆ యొక్క మొత్తం కూడా ఏమవుతుందంటే సమతుల స్థితికి ట్రై చేస్తుంది, కదలికలు జరుపుతుంది. ఆ కదలికల నుంచి పుట్టుకొచ్చినటువంటి తరంగాల వల్ల భూకంపాలు అనేటువంటి సంభవించబడుతున్నాయి. అవి ఎలా అనేసి అంటే రేడియోధార్మిక విచ్చిత్తుగా, రసాయనిక మార్పులుగా, మాగ్మాలు కదలికలుగా. ఈ వచ్చేటువంటి విధానాన్ని బట్టి ఏంటది అగ్నిపర్వతాలకు ముందు వెనక అగ్నిపర్వతాలు ఏర్పడే ప్రాంతంలో, లేదా రెండు కండపలకలు ఢీకునేటువంటి క్రమంలో, లేదా ఖనిజాలు వెలికి తీసే క్రమంలో మొత్తం మట్టి అంతా తీసి ఇంకొక పోస్తున్నప్పుడు ఇంకో పక్క బరువు పెరుగుతుంది, ఇంకో పక్క బరువు తగ్గుతుంది. అలా గనులను తీసేటువంటి అంటే మామూలుగా మనకు మైండ్స్ తవ్వి ఆ యొక్క ఖనిజ సంపదను వెలికి తీసేటువంటి క్రమంలో, మనం డ్యాములు కట్టిన క్రమంలో, ఇలాంటి వాటి క్రమంలో మనకి ఏమవుతుంది అనేసి అంటే భూకంపాలు సంభవించబడుతున్నాయి. ఇది డ్యాములు కట్టడం కూడా, నీరు ఒక దగ్గర మనం స్టోర్ చేస్తున్నాం, అలా డ్యామ్స్, ఇది కూడా చెప్పుకోవచ్చు డ్యామ్లు. ఇలా ప్రతిదీ కూడా మనకు కారణమవుతుంది. అలా ఉపరితల కారణాలు ఉన్నాయి, అగ్నిపర్వత కారణాలు ఉన్నాయి, పాతాళ సంబంధమైన కారణాలు ఉన్నాయి. అన్నిటికీ కారణం ఎవరు అనేసి అంటే విరూపకారకమైనటువంటి కారణము. ఇలా ఈ 4 రకాల కారణాల్లో ప్రధానమైన కారణం ఏంటి భూకంపాలకు అనేసి అంటే విరూపకారక కారణం. ఇది లాస్ట్ ప్రీవియస్ క్వశ్చన్ బిట్. ఇలాంటి బిట్లను మిస్ చేసుకోవద్దు. మనం స్టడీ చేసేది ఏంటంటే ఇటు చేయరు, అసలు వీటిని పట్టించుకోరు. ఎక్కడో పోయి మన వాళ్ళు ఏంటంటే డేటా పట్టుకొని చదువుతారు. ఆ డేటాల నుంచి బిట్లు ఒక్కటి వస్తే మళ్ళీ ఒక 10 నోటిఫికేషన్ల తర్వాత ఒకసారి ఒకటి ఇస్తారు, అది రావు. ఇవి మాత్రం 2-3 బిట్లు ఇస్తారు. వీటి మీద మనకు అవగాహన ఉండదు. కాకపోతే మనం ఏంటనేసి అంటే ఇది చదివి ఇట్లా ఎగరేస్తాడు, బిల్ల ఎగరేసి ఆ కానీ కొట్టని కొడతాడు, చూస్తాడు. ఆ కానీ అనేసి ఏనో బీనో సీనో మనోడు ఏది ఉంచుకుంటే అది పెట్టేసి వస్తాడు. ఇక మళ్ళీ బయటకు వచ్చిన తర్వాత అదొక బిట్ట, అసలు అది మామూలు ఈజీ బిట్ కాదంటాడు. ఎందుకు? తెలిసే ఉంటాయి అన్నీ, అందుకోసం చాలా ఈజీ బిట్ అనేసి అంటాడు. అది ఈజీ బిట్టే, కానీ మనకు మాత్రం రాదు. ఉద్యోగం రావాలంటే మనం ఏం స్టడీ చేస్తున్నాం అనేది చాలా ఇంపార్టెంట్. ప్రీవియస్ క్వశ్చన్స్ని స్టడీ చేస్తూ మనం స్టడీ చేయాల్సి ఉంటుంది. ఇవి దేనికి సంబంధించిన అంటే భూకంపాలకు సంబంధించినటువంటి ఒకటి పరిచయము, రెండవది కారణాలు. ఈ 2 కంప్లీట్ చేయబడ్డాయి. ఇక నాభి రకాలు, తరంగాలకు రకాలకు సంబంధించినటువంటి వాటిని నెక్స్ట్ వీడియో నుంచి కంటిన్యూ చేద్దాం. థ్యాంక్ యూ.